วัดสระบุรีค่ะ มื้อนี้เบิ่งสาวน้อยเพชรบ้านแพง น้องอุ๋งอิ๋งนะคะ ตอนนี้กำลังซาวด์เช็คค่ะด้านใน แต่ว่ามาเบิ่งหน้างานพี่น้องคะ หน้างานมื้อนี้บัตร 140 บาทนะคะ คนต้องต่อแถวเลยค่ะ ต่อแถวถ่าซื้อบัตรจองตั๋วเข้าไปด้านใน เข้าไปแล้วก็หลายพี่น้องคะ เป็นเทศกาลกินหมูหัน อัดคลิปไปแล้ว เบิ่งหันติดลิขสิทธิ์นะคะ พอดีเพิ่นซาวด์เช็คเพลงลิขสิทธิ์ เบิ่งหันก็เลยเอาออกบ่ได้ อัดใหม่อีกพี่น้อง อัดใหม่อีกเทื่อหนึ่ง เทื่อแรกก็ใส่ไมค์ อัดไปสองเที่ยวแล้วเด้พี่น้อง อัดไปเทื่อแรกดันใส่ไมค์ แล้วปรากฏว่าเพิ่นมาซาวด์เช็ค ดนตรีดังไปนิดนึงก็เฮ็ดให้เสียงแตก ก็เลยต้องถอดไมค์ออก ว่าแต่มาอัดเที่ยวที่สอง ปรากฏว่าเจอเพลงซาวด์เช็คเป็นเพลงลิขสิทธิ์ ก็เลยต้องตัดออก นี่เป็นเทื่อที่สามพี่น้องค่ะ บรรยากาศหน้างาน หน้างาน Amazing เทศกาลกินหมูหัน บ่ได้มีแค่หมูหันเด้ค่ะพี่น้องค่ะ มีเป็ดย่างเกลือ มีงัวหัน มีหลายอย่าง มีหยังอีกว่าซั่น มีหลายอย่างพี่น้อง มีขนม มีของกิน มีหลากหลายเลยค่ะ มีร้านค้าร้านขายเยอะแยะ หน้างาน เดี๋ยวพาชมอีกเทื่อหนึ่ง อัดคลิปสามเทื่อยังบ่ทันได้ออกอยู่พี่น้อง เนื่องจากว่าติดลิขสิทธิ์กับใส่ไมค์เสียงมันแตกเนาะ มีหลากหลายพี่น้องค่ะ ถึงเพิ่นจะใส่ชื่องานว่าเทศกาลกินหมูหัน แต่ก็มีอย่างอื่นให้ได้กิน แต่ตอนนี้ออนซอนคน เป็นตาอะยะคือเก่านั่นล่ะพี่น้องคะ บ่ว่าจะอยู่ไส เป็นเทื่อแรกนะคะ ที่ได้มาเบิ่งพี่น้องทางสระบุรี เพิ่นเที่ยวงาน เพิ่นมาเบิ่งหมอลำ ก็สิมีพี่น้องทางบ้านเฮานำ เพราะว่าก่อนหน้านี้ที่สาวน้ำยืนบ่ทันได้ถ่ายคลิปย่างมา มีผู้เพิ่นมาทัก มีอ้ายเพิ่นจากอุทุมพรพิสัยมาทักกัน แต่เสียดายบ่ได้อัดคลิปเพิ่นนะคะ เบิ่งหัน เบิ่งพี่น้องค่ะ ต้องต่อแถว บัตร 140 บาท ต่อแถวจักสิมีหม่องยืนบ่พี่น้อง อย่าถามถึงหม่องนั่ง ถามหาหม่องยืนโลดนะคะ โอ้ย ตาออนซอนหลายพี่น้องค่ะ พุ้นนะ ไม่ปลาหมึก ต่อแถวด้านหน้างาน แซ่บบ่ค่ะ มา หันมาทางนี้อีกเทื่อหนึ่ง เนื่องจากว่าอัดไปแล้วเมื่อคันนี้เนี่ย นี่เป็นเป็ดพี่น้องครับ เป็ดย่างเกลือนะ อยู่ในเทศกาลกินหมูหัน มีเป็ดย่างเกลือ แล้วก็มีหมูหัน ถ่ายอีกรอบเนาะ นี่ค่ะ จริงๆ ชิมไปเบิดทุกร้านแล้วนะคะพี่น้องคะ สาวน้ำยืนชิมไปทุกร้านแล้ว เนื่องจากว่าถ่ายไปแล้วเทื่อนึง เอาออกบ่ได้ เลยมาถ่ายใหม่ เนี่ยค่ะ สดๆ ร้อนๆ กล่องละ 100 บาท สับนำกะบ่ทัน พี่น้อง ขายดีหลายค่ะ แซ่บ ให้กินอีกรอบบ่คะ ขอบคุณค่ะ เดี๋ยวดังๆ นะครับ เบิ่ง เนี่ย เพิ่นให้ชิม พี่น้อง ชิมไปแล้วเทื่อนึง เบิ่งหัน แต่ว่าคลิปออกบ่ได้ เนื่องจากว่าไมค์เสียงแตก เลยถ่ายใหม่ เนี่ย เพิ่นให้ชิม พี่น้องค่ะ บ่ได้กลับกล้องหน้ามาให้เบิ่ง ฟังเสียงเอาเด้อพี่น้องเด้อ กรอบแซ่บหลายพี่น้อง นี่เห็นพี่น้องเพิ่นต่อแถวซื้อเลยนะคะ เบิ่งหันนี่ สับนำบ่ทัน พี่น้องคะ ตัวใหญ่แฮง แบบนี้เลย แซ่บหลายเด้อนี่ ยัง ยัง แซ่บ แซ่บค่ะ กรอบมากค่ะ ขายดิบขายดีเนาะ พุ้นน่ะ หลายร้านพี่น้องคะ ย่างมาสามรอบ เพิ่นกะให้ชิมสามรอบพี่น้อง เดี๋ยวสิมาซื้อเพิ่นอยู่ กรอบบ่พี่น้อง ฟังเสียง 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 ถ่ายใหม่ ถ่ายใหม่ ย่างมาสามรอบก็กินสามรอบก็อิ่มพอดีแล้วเนาะ แบบนี้เนาะ ขอบคุณค่ะ ขอบคุณค่ะ เบิ่งหันเพลงติดลิขสิทธิ์พี่น้องค่ะ ก็เลยขออนุญาตถ่ายใหม่ ย้านแต่เพลงลิขสิทธิ์ก็เลยต้องถ่ายใหม่นะคะ ร้านหมูหันหลากหลาย เลือกเอาโลด มักร้านใด แซ่บซุร้านนะ แซ่บซุร้านว่าซั่น นี่ อุ้ย เบิดไปแล้วเคิ่งโตแล้วพี่น้องคะ นี่ นี่ ตัวใหญ่แฮง นี่ หม่องนี่ สาวน้ำยืนว่า มีทั้งหมูหัน แล้วก็มีทั้งงัวหัน ถ่ายไปแล้วเทื่อนึง แต่ว่าบ่ได้เอาออก นี่ต้องมาถ่ายใหม่นะคะพี่น้องค่ะ เยี่ยมเลย คุณแม่ว่าเยี่ยมค่ะ แซ่บๆ พี่น้องคะ สนุกเลือกกิน สนุกเลือกกิน ย่างผ่านสามรอบ เพิ่นก็ให้ซิมสามรอบพี่น้องเอ้ย กรอบแซ่บ ฟังเสียงเอาเด้อพี่น้องเอ้ย ว่ากรอบว่าแซ่บส่ำใด หน้างานค่ะ หน้างานพี่น้องค่ะ บรรยากาศตอนนี้ทุ่มกว่าๆ ค่ะ ยังบ่ทันเปิดวงนะคะ ซาวด์เช็คอยู่ พ่อยงยุทธกำลังฮ้องเพลงอยู่ เช็คซาวด์ มีหม่องนั่งกินนำเด้อพี่น้อง ซื้อหมูหันแล้วก็มานั่งกินก่อน นั่งกินแล้วอิ่มแล้วสำบายใจแล้ว จั่งเข้าไปเบิ่งหมอลำ สาวน้อยเพชรบ้านแพง อุ๋งอิ๋งแลนด์สไลด์ สุดยอดหลายพี่น้องคะ ขอบคุณทุกกำลังใจเด้อค่ะ ผู้ที่เป็นกำลังใจใต้คลิปวิดีโอ บ่ว่าจะเป็นทางช่องยูทูบ ดีเจสาวน้ำยืน อีสานออนซอน บ่ว่าจะเป็นทางเพจ ดีเจสาวน้ำยืน อีสานออนซอน ลางเทื่อกะตอบคอมเมนต์บ่ทันพี่น้อง แล้วก็ทางเพจมีปัญหาเด้อ แจ้งข่าวพี่น้อง ทางเพจนะ สาวน้ำยืนไปกดถืกใจหลาย ปรากฏว่าถืกเฟซบุ๊กบล็อกนะคะ บ่ให้ตอบ บ่ให้ไปกดนะคะ ตอนนี้น่าจะบล็อกไป 3 มื้อถึง 7 มื้อ เพราะฉะนั้นถ้าพี่น้องบ่เห็นสาวน้ำยืนกดถืกใจ กดตอบ แสดง เจ๊น้ำยืนมาจ้ะ แม่นค่ะ สวัสดีค่ะ แม่อยู่ไส เป็นแฟน FC อยู่ชัยภูมิค่ะ ชัยภูมิบ่ โอ้ เบิ่งหลังให้เห็นหน้านำแน่ นี่คุณแม่มาทักพี่น้อง เมื่อคืนนี่อยู่ลาดพร้าวซอย 10 แม่นบ่ แม่น 101 แม่ไปบ่คะ บ่ได้ไป มานี่ มาจากชัยภูมิเลยเหรอคะ จ้ะ โอ้ ไกลบ่คะจากนี่แม่ นั่งรถ 4 ชั่วโมงค่ะ นั่งรถ 4 ชั่วโมง มาโดยใจ จ้ะ จ้ะ มาหาลูกสาว มาโดยใจ มาหาอุ๋งอิ๋งค่ะ มาหาลูกสาว จ้ะ อ๋อ มากับไผแน่คะแม่ มากับแฟนค่ะ โอ้ สวัสดีค่ะพ่อ สวัสดีค่ะ แม่นำบ่ ตัวน้อยนี่แม่นำ อ๋อ จ้ะลูกจ้ะ โอ้ จ้ะ กำลังซาวด์เช็คอยู่ ม่วนๆ เด้อค่ะแม่เด้อ คุณแม่หยังเนาะ แม่สิริประภาค่ะ แม่สิริประภาเนาะ ม่วนๆ เด้อค่ะแม่เด้อ สอดแจ้งเนาะ สอดแจ้งค่ะ บ่สอดแจ้งนี่ บ่สอดแจ้งก็ได้ค่ะ เพราะว่า อยู่นี่เพิ่นเลิกเท่าใดวะนี่ บ่แม่นตี 1 หนึ่งบ่แม่ ถ้าตี 1 ก็คือตี 1 ก็ตามนั่นล่ะเนาะ เอา บ่ทันได้เบิ่งอยู่ว่าเพิ่นเลิกจักโมงจ้ะ คือตั๋วกันค่ะ ขอบคุณค่ะแม่ที่ทักทาย ขอบคุณค่ะ ขอบคุณค่ะ โอ้ จำกันได้พี่น้อง ดีใจ นั่งรถมา 4 ชั่วโมง บ่แปลกใจดอกค่ะพี่น้องค่ะ ที่สาวน้ำยืนก็อยากมา อยากมา คืออยากมา โดยเฉพาะมื้อที่ลูกสาวบ่มีเสียงนั่น คือมีความรู้สึกอยากมา อยากมาพี่น้อง แต่ว่าสาวน้ำยืนติดงาน ทั้งจะเฮ็ดเทปรายการวิทยุ ทั้งลูกสาวของสาวน้ำยืนเองนะ เพิ่นสอบเรียนต่อ ม.1 ก็เลยแบบบ่ได้ตามไปเนาะ คืออยากเบิ่ง คือมีความรู้สึกตอนที่ลูกสาวบ่มีเสียงอะ คืออยากกอดแท้จังซี้นะคะ ก็คืออยากมา ถืกมนต์สะกดบ่พี่น้องคะ หรือจังใด เอ้า ฮักแพงอีหล่าคือกันนั่นล่ะพี่น้องคะ บ่ว่าจะเป็นไผ ขอบคุณทุกกำลังใจเด้อค่ะ เบิ่งหันเว้าฮอดไสก็ล่ะ ฮอดเพจ เพจน่ะ สาวน้ำยืนไปกดถืกใจ ไปกดหัวใจก็บ่ได้พี่น้องตอนนี้ เพราะว่าไปกดหลายๆ เพิ่นลดบล็อกนะคะ เพิ่นว่า 3 มื้อถึง 7 มื้อ เพิ่นจั่งจะปลดบล็อกให้ แล้วก็สามารถไปตอบพี่น้อง ไปกดถืกใจให้พี่น้องได้นะคะ เพราะฉะนั้น เห็นคลิปบอสโจเพิ่นเอาลงอีหยังจังซี้ สาวน้ำยืนอยากไปกดถืกใจก็กดบ่ได้พี่น้องค่ะ เฟซบุ๊กคือเพจน่ะนะคะ ถืกบล็อกเด้อค่ะพี่น้องเด้อ ในส่วนของการคอมเมนต์ ก็อาจจะบ่ได้ไปตอบพี่น้อง ตอบช้าแน่หรือบ่ได้ตอบ ก็ฮักแพงเด้อค่ะพี่น้องเด้อ พยายามเต็มที่อยู่ค่ะ ขอบคุณหลายๆ ขอบคุณทุกแรงใจนะคะ เอาละ น้องอุ๋งอิ๋งกำลังจะเช็คซาวด์พี่น้องค่ะ ตอนนี้เอาส่ำนี้ก่อนเด้อ ตอนนี้ต่อแถวพี่น้อง บัตร 140 บาท ต่อแถวคาดว่าสิบ่มีหม่องยืน สังกะสีแตกคักๆ พี่น้องมื้อนี้ เอาไว้ส่ำนี้ก่อนพี่น้องค่ะ เดี๋ยวจั่งพ้อกันคลิปต่อไปนะคะ อยู่ดีมีแฮง ฮักแพงแบ่งปันค่ะ สวัสดีค่ะ